가재미 2 문태준 꽃잎 꽃상엽 그녀를 위해 마지막으로 한 벌의 옷을 장만했다. 세상에서 가장 커다란 옷 꽃상엽 그녀의 몸은 얼었지만 꽃잎처럼 화려한 옷을 입고 있다. 두꺼운 땅거죽을 열고 독같은 고요 속으로 천천히 그녀가 걸어 들어가 유서처럼 눕는다. 울지 마라 나의 아이야 울지 마라. 꽃상여는 하늘로 불타오른다. 그녀의 몸에서 더 이상 그림자가 나오지 않는다. 붉은 흙물고기 상도꾼들이 그녀의 무덤을 등 둥근 물고기로 만들어 주었다. 세상의 모든 무덤은 붉은 흙물고기이니 물 없는 하늘을 헤엄쳐 그녀는 어디로든 갈 것이다. 개를 데려오다. 석양 아래 묶인 한 마리 개가 늦가을 억새 갔다. 털갈이를 하느라 작은 몸이 더 파리하다. 석양 아래 빛이 바뀌고 있다. 그녀가 정붙이고 살던 개를 데리고 골목을 지나 내 집으로 돌아오다.